హలో అండి. ఈరోజు నేను చూపించేది ఏంటి అంటే మా తోటలో ఉన్న ఫ్లవర్స్ తోటి మేము బతుకమ్మని ఎలా చేశాననేది ఒక చిన్న వీడియోగా పెడుతున్నాను. మా తోటలో బంతి పూలు, మందారాలు, ఒక బంతి అండ్ చిన్న చిన్న ఇలాంటి ఫ్లవర్స్, వాటి పేర్లు నాకు అంతగా తెలీదు, అందుకనేసి అలా చెప్పాను. అండ్ బంతి పూలు అండ్ తులసి ఆకులతోటి, తులసి దళాలతో కూడా నేను బతుకమ్మను చేశాను. ఈ బీరకాయ ఆకులు ఏంటంటే కింద ఫస్ట్ అది పేర్చి దానిపైన ఫ్లవర్స్ని అమరుస్తారు అన్నట్టు బతుకమ్మలాగా. ఈ బుజ్జి బుజ్జి చిట్టి చిట్టి ఫ్లవర్స్ కూడా యూజ్ అయ్యాయి. గులాబీ ఫ్లవర్స్ చాలా తగ్గిపోయాయండి ఫ్లవర్స్ అన్నీ, ఎందుకంటే ఇప్పుడు వచ్చే సీజన్ ఏంటంటే ఫాల్ సీజన్ కాబట్టి ఈ ఫ్లవర్స్ అన్నీ ఇక అయిపోయి ఆకులన్నీ పండి రాలిపోతాయి. ఇక నెక్స్ట్ స్నో వస్తుంది కాబట్టి మొత్తం చెట్లు అసలు కనబడవు, ఎండిపోయినట్టే ఉంటాయి. కానీ నేను ఈ బతుకమ్మ పండగ కోసమని ఈ చెట్లన్నీ పెంచానండి. చాలా మంచిగా యూజ్ అయ్యాయి, దేవుడికి పూజకి యూజ్ అవుతున్నాయి. మళ్ళీ ఇప్పుడు నేను చేసే బతుకమ్మ పండగకి మెయిన్గా చాలా పెద్ద పండుగ ఇది. తెలంగాణలో పువ్వులతోటి గౌరమ్మని పూజిస్తారన్నమాట. ఎన్ని రకాల ఫ్లవర్స్ పెడితే అంత మంచిది. నాకైతే చాలా హ్యాపీగా అనిపించింది. కొంతమంది ఫ్రెండ్స్ కూడా అడిగారు, వాళ్ళకు కూడా ఇచ్చాను నేను ఫ్లవర్స్. మిగిలిన ఫ్లవర్స్ తోటి నేను చిన్న బతుకమ్మ, పెద్ద బతుకమ్మ 2 చేశాను. ఇది మీకు నచ్చితే లైక్ చేయండి వీడియోని. అండ్ బీరకాయ ఆకుల్ని ఫస్ట్ ఇలా చేసి దీనిపైన ఫ్లవర్స్ తోటి ఒక్కొక్క స్టెప్ లాగా ఒక్కొక్క ఫ్లవర్స్, రకరకాల ఫ్లవర్స్ తోటి స్టెప్స్ వైజ్గా పెడతారు. నేను దీంట్లో ఎలాంటి కెమికల్స్ కానీ, ఎలాంటి ప్లాస్టిక్ పిన్స్, దారాలు అలాంటివి ఏమీ యూజ్ చేయలేదండి. మొత్తము చెట్ల ఆకులు, చెట్ల ఫ్లవర్స్తోనే యూజ్ చేశాను. కింద పేపర్ ప్లేట్ పెట్టాను, బట్ అది మనము బతుకమ్మను వేసేటప్పుడు తీసేస్తాం కాబట్టి ఏం కాదు. ఇది ఫస్ట్ నేను బతుకమ్మకి బంతిపూలు పెట్టేసి దానిపైన మిగిలిన ఎక్కువ కలర్స్, ఎక్కువ ఫ్లవర్స్ దేనికి ఉన్నాయో దాన్ని బట్టి నేను సెట్ చేశాను. పైన మందార పువ్వు పెట్టి చిన్న చిన్న ఫ్లవర్స్ ఎలా పెట్టాలో తెలియక అలా వేశాను. నచ్చిందా అండి నా బతుకమ్మ? ఇది పెద్ద బతుకమ్మ, ఇది చిన్న బతుకమ్మ. ఇవి 2 మా ఎంగిలి పూల బతుకమ్మకి చక్కగా యూజ్ అయ్యాయి. ఫైనల్ బతుకమ్మకి ఎలా ఉంటుందో నెక్స్ట్ వీడియోలో చూడండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. హ్యాపీ బతుకమ్మ.